วันศุกร์ตี้ 26 เดือนมิถุนายน พุทธศักราช 2563 วันนี้เป๋นวันเดือน 10 เหนือออก 6 ค่ำ พร่ำว่าเป๋นวันตี้ 26 วันศุกร์ ก็มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลาย แถมวันนึ่ง มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรม วันนี้อยู่กับอาตมาภาพพระครูอภิวัฒนวิกรม สำหรับต้านผู้ฟังตี้ฟังตั้งแต่ตี๋ 3 ก็อยู่ตวยกั๋นตั้งมอกตี๋ 3 มาแล้ว แล้วสถานีตี้ฮับตั้งแต่ตี๋ 5 ก็มีหลายคลื่นหลายสถานี ต้องขอขอบคุณอนุโมทนาบุญกับตี้สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 บ้านทุ่งเรดิโอ 98.75 วัดห้วยตองสัก 90.0 เวียงป่าเป้าเรดิโอเจียงฮาย 100.25 เมืองฝาง 106.25 แม่แจ่มมนต์เสียงธรรม 103.50 วิทยุชุมชนคนเมืองลี้ 103.50 แดนดินถิ่นล้านนา แล้วก็ 103.50 ตี้เสียงธรรมจากวัดจั๋นทร์ 91.50 วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 92.50 สีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 100.75 เสียงใสเรดิโอ ต้าวังผา จังหวัดน่าน แล้วก็ตี้ 95.75 ล้านนาเรดิโอ โดยดีเจอ้อย ตั้งแต่เวลาตี๋ 5 เป๋นต้นไป ก็ต้องขออนุโมทนา มาปะกั๋นแล้วบ่หื้อได้ขาดแคลนเสียเวลา ต่อไปนี้จะได้นำเสนอสาระธรรมะ วันนี้นำเสนอเรื่องราวของพระเจ้า 500 จาติ พระเจ้า 500 จาติดำเนินมาจ๋นเถิงเรื่องตี้ 499 พระเจ้า 500 จาติ เรื่องตี้ 499 499 เป๋นเรื่องของพญาเนื้อนิโครธ มีศีลมีสัตย์ จื้อชาดกว่านิโครธมิขชาดก พญาเนื้อก็คือพญากวางน่ะ ศรัทธาญาติโยม กวางก็คือเนื้อน่ะเนาะ เป๋นกวาง เป๋นเก้ง เป๋นฟาน ในตระกูลเดียวกั๋น เรื่องราวเป๋นอย่างใดก็ลองฟังกั๋นไปดังต่อไปนี้ ครั้งเมื่อพระเจ้าพรหมทัตครองราชสมบัติอยู่ตี้เมืองปาราณสี ต๋อนนั้นโพธิสัตว์เจ้าของเฮาเกิดเป๋นกวาง มีขนสีทอง ลูกในต๋าเหมือนกับลูกแก้วกลมๆ เขาตึงสองก็เป๋นสีเงินเหีย หน้าสีแดง เท้าของเปิ้นนี่ก็เหมือนน้ำครั่ง หางก็เหมือนขนจามรี ตั๋วเต้าลูกม้า ก็มีบริวารประมาณ 500 ตั๋ว กวางผู้เป๋นจ่าฝูงมีจื้อว่านิโครธมิคราช อาศัยอยู่ในป่าแห่งนึ่ง ในบริเวณตี้บ่ใก้บ่ไก๋ตี้พญากวางกับบริวารอาศัยอยู่ ก็มีกวางแถมฝูงนึ่งอาศัยอยู่ มีพญากวางจื้อว่าสาคะ ขนสีทองเป๋นจ่าฝูง วันนึ่งพระเจ้าพรหมทัตเสด็จประพาสป่าเปื้อจะล่าสัตว์มาเป๋นอาหาร เพราะว่าพญาเจ้าเมืองพรหมทัตมีความชื่นชอบในก๋านเสวยของป่า โดยเฉพาะกวางเก้งสัตว์ป่า ความชอบของพระองค์ก็ทำหื้อคนตังหลายเดือดร้อนลำบาก บางทีก็ขาดก๋านงาน เพราะว่าต้องไปจ้วยพญาเจ้าเมืองต้อนสัตว์ ไล่ ไล่ ไล่ต้อน เอามาหื้อพญาเจ้าเมืองฆ่า เพราะฉะนั้นเขาก็เลยกึ๊ดแถมใหม่ โดยก๋านต้อนสัตว์ตังหลายเนี่ย หื้อไปไว้ในสวนอุทยาน เอาไปไว้ในสวนอุทยานของพญาเจ้าเมือง ปิดประตู๋ไว้แน่นหนา เปื้อหื้อพญาเจ้าเมืองไล่ล่าต๋ามอัธยาศัย จาวบ้านจะได้มีเวลาทำมาหากิ๋น พระเจ้าพรหมทัตก็ชอบใจ๋ตี้จาวบ้านเป๋นธุระหื้อพระองค์ นับตั้งแต่นั้นมา พระองค์ก็เสด็จเข้าไปตี้สวนอุทยานอย่างเดียว บ่ต้องไปในป่าอื่น แล้วก็เลือกฆ่ากวางฟานต๋ามประสงค์ วันนึ่งพระองค์ทอดพระเนตรหันกวางสีทองอยู่สองตั๋วสวยงาม พระองค์ก็ฮู้สึกว่าอยากจะเอาไว้ดูเล่น ก็ได้พระราชทานอภัยแก่สัตว์ตึงสอง นับตั้งแต่ตี้ไล่ล่ากวางเป๋นไปด้วยความสะดวก เพราะมีกวางมาเล่า มาหื้อพญาเจ้าเมืองได้ล่าตี้สวนอุทยานอย่างนี้ ทำหื้อพระองค์บ่ฮู้สึกกระตือรือร้นเต้าใด บางคราวพระองค์ก็เสด็จไปล่าเอง บางคราวก็หื้อป้อครัวไปแตน แต่บ่ว่าจะอย่างใดก็ต๋าม หมู่กวางก็ได้รับความตุ๊กข์ เพราะว่าตกอยู่ในความหวาดกั๋วบ่เว้นแต่ละวัน บ่ฮู้จะตากรรมตั๋วเองว่าจะต๋ายวันใด กวางตังหลายก็เลยเป๋นเจ็บป่วยกึ๊ดนัก เมื่อเป๋นอย่างอี้ กวางก็เล่าความตุ๊กข์หื้อกับโพธิสัตว์เจ้าฟัง โพธิสัตว์เจ้าอันเป๋นพญากวางสาคะ ก็มาปรึกษาหารือกั๋นว่าจะเอาอย่างใดดี ในตี้สุดก็ตกลงกั๋นว่าจัดเวรกั๋นไป หื้อพญาเจ้าเมืองยิงวันตั๋ววันตั๋ว วันไหนเวรใผก็เจียมนอน เอาคอปาดเขียงได้เลย นับตั้งแต่นั้นมากวางตังหลายก็บ่เกรงกั๋วต่อความต๋าย เพราะฮู้แล้วว่าตั๋วเองต้องต๋ายเมื่อใด ก็เกียมตั๋วไว้ล่วงหน้า ได้คิวใผได้เวรใผก็เตียวไปหื้อพญาเจ้าเมืองยิง แต่มีอยู่วันนึ่ง มีแม่กวางต๊องแก่ก๋ำลังมาร ซึ่งเป๋นบริวารของกวางสาคะ ก็ได้เข้าไปขอร้องกวางสาคะ เปื้อจะลดหย่อนผ่อนเวรของตั๋วเก่าผลัดไปก่อน ขอหื้อเกิดลูกเสียก่อน แล้วก็หื้อเวรตั๋วอื่นมาแตน แต่กวางสาคะบ่ยินยอม นางกวางนี่ก็ไปขอความจ้วยเหลือโพธิสัตว์เจ้าก็คือนิโครธ เป๋นพญากวางแหมตั๋วโพธิสัตว์เจ้า โพธิสัตว์เจ้านิโครธมิคราชฟังแล้วก็เกิดความหันใจ๋นางกวางนี้ ก็เลยอนุญาตผ่อนเวรไป แล้วก็เอาตั๋วอื่นขึ้นมา หื้อไปขึ้นเขียงแตน วันนั้นป้อครัวเป๋นคนไปฆ่าสัตว์ เมื่อหันใส่ใบหญ้าเนื้ออยู่บนเขียงนะ ก็เลยแปลกใจ๋ ก็เลยไปกราบทูลพญาเจ้าเมืองหื้อทรงทราบ พระเจ้าพรหมทัตได้ฟังแล้วก็ตกใจ๋ ขะใจ๋เฮ่งขึ้นราชรถมาทันที เมื่อเถิงตี้แล้วก็ถามเถิงสาเหตุว่า เอ๊ะ เป๋นใดพญากวางเถิงมาขึ้นเขียงแตนลูกน้อง พญากวางนิโครธก็กราบทูลพญาเจ้าเมืองว่า โอ้ ใต้ฝ่าพระบาท เนื่องจากแม่กวางตี้จะต้องมาต๋ายวันเนี้ย เป๋นแม่กวางต๊องแก่ ขอผ่อนผัน เอาตั๋วอื่นมาแตนก็บ่มีใผอาสา ตั๋วข้าก็เลยมาแตน ข้าพระบาทหันใจ๋นางกวาง ก็เลยสละชีวิตตั๋วเอง ถือเอาความต๋ายนะ มานอนอยู่ในเขียงเนี่ย พญาเจ้าเมืองก็ว่า โอ้ ต้านพญากวาง ต้านเป๋นผู้นำ แต่มีน้ำใจ๋เสียสละ แม้ในหมู่มนุษย์ยังบ่เกยปะเกยหันคนไหนตี้เพียบพร้อมด้วยเมตตากรุณาอย่างกับต้าน เฮาชอบใจ๋ มา ลุกขึ้นมา เฮาหื้ออภัย พร้อมกับแม่กวางตั๋วนั้น พญานิโครธมิคราช พญากวางโพธิสัตว์เจ้าก็สัมผัสในน้ำพระทัยของพระเจ้าพรหมทัต ก็กราบทูลว่า ใต้ฝ่าพระบาท เมื่อข้าพระบาทตึงสองได้พระราชทานอภัยแล้ว กวางตี้เหลือนอกจากนั้นจะทำอย่างใด พญาเจ้าเมืองก็ว่า เอาละ ถ้าอย่างอั้น เฮาก็อภัยหื้อหมดเลย ตี้เหลือหมดเลย พญากวาง โอ้ ใต้ฝ่าพระบาท เมื่อพระองค์พระราชทานอภัยแก่กวางตังหลายในอุทยาน แล้วกวางตี้เหลืออยู่ลอ นอกอุทยานปู้นลอ พระองค์จะเยียะจาใด พญากวางโพธิสัตว์เจ้าก็บอกไปอย่างอี้ พญาเจ้าเมืองก็ว่า เอาละ เฮาก็พระราชทานอภัยหื้อแก่กวาง บ่ว่าจะอยู่ในนอกวัง ในวัง ในอุทยาน นอกอุทยาน ก็อภัยหมดเลย แล้วสัตว์สี่เท้าลอ พระองค์เยียะจาใด เฮาก็พระราชทานอภัยแก่สัตว์สี่เท้า สัตว์สองเท้าอย่างนกไก่เนาะ พระองค์เยียะจาใด เฮาก็อภัยแก่นกไก่ สัตว์สองเท้า แล้วสัตว์น้ำลอ พระองค์เยียะจาใด เฮาก็อภัยหื้อสัตว์น้ำตวย นะ เมื่อทูลขอพระราชทานอภัยแก่สัตว์ตังหลายแล้ว นิโครธมิคราชอันเป๋นพญากวางโพธิสัตว์เจ้าก็ลุกขึ้นยืนสั่งสอนพญาเจ้าเมืองด้วยหลักธรรมหื้อตั้งมั่นอยู่ในศีล ขอหื้อพระองค์ประพฤติธรรม บ่ว่าพระชนก พระชนนี โอรสธิดา พราหมณ์คฤหัสถ์ อามาตย์จาวบ้านตังหลายนอกเมืองในเมือง แล้วว่าเมื่อประสงค์ประพฤติธรรมสม่ำเสมออย่างนี้ ถ้าสวรรคตไปแล้วจะไปสู่สุคติ พระเจ้าพรหมทัตฮับปากว่าจะทำต๋ามกำสอนของโพธิสัตว์เจ้าอันเป๋นพญากวางทุกประก๋าน พญากวางพร้อมกับหมู่บรรดาลูกน้องบริวารก็อาศัยอยู่ตี้สวนอุทยาน 2-3 วัน ก็ได้หื้อโอวาทแก่พญาเจ้าเมืองแถมเป๋นครั้งสุดท้าย จากนั้นก็ปาบริวารเข้าป่าไป ต่อมาบ่นาน แม่กวางตี้เกิดลูกก็ตกลูกเกิดลูก นะ ตกลูกออกมาเหมือนช่อดอกไม้ ลูกกวางเมื่อล่นเล่นได้ ก็ล่นไป ไปหาพญากวางตี้จื้อว่าสาคะ บ่ากองแม่กวางหันก็ห้ามจะไปใก้ พญากวางสาคะนี่ บ่ควรจะเข้าไปใก้แถม ควรจะเข้าไปหานิโครธจะดีกว่า นะ โดยหื้อเหตุผลว่า บ่ว่ากวางตั๋วใดๆ ก็ต๋าม ควรจะหาพญา ก็คือนิโครธเต้าอั้น บ่ควรไปหาพญากวางสาคะ ต๋ายอยู่ในฝูงของพญานิโครธยังประเสริฐกว่าก๋านมีชีวิตอยู่ในพญากวางสาคะ ลูกกวางก็จ๋ำกำสอนของแม่ บ่กล้าเข้าใก้กวางสาคะแถมต่อไป นับตั้งแต่วันนั้นพญาเจ้าเมืองก็พระราชทานอภัยแก่สัตว์ตังหลาย บ่ว่าสัตว์บกสัตว์น้ำ สองตี๋นสี่ตี๋น จากสัตว์ตังหลาย ก็ได้อภัย หมู่สัตว์ตังหลายก็ไปปากั๋นไปกิ๋นข้าวกล้าของจาวบ้าน ได้รับความเสียหาย จาวบ้านบ่อาจจะแบกรับภาระความเสียหาย ก็ไปฟ้องพญาเจ้าเมือง พญาเจ้าเมืองก็บ่ได้ทรงแก้อะหยัง เพราะว่าได้อภัยหื้อสัตว์หมู่นั้นแล้ว แต่พญากวางนิโครธได้ฟังข่าวสารฮับฮู้เหตุก๋ารณ์ ก็เลยประชุมสัตว์ตังหลายหมู่กวาง ห้ามหื้อสัตว์แม้แต่ตั๋วเดียวไปทำลายข้าวกล้าของจาวบ้าน แล้วบอกหื้อแก่หมู่มนุษย์ตังหลายว่า พวกท่านบ่ต้องล้อมฮั้ว เฮาขอสัญญาว่าจะบ่แตะต้องพืชผลของท่านเด็ดขาด เพียงแต่พวกท่านทำสัญญา มีสัญญาณไว้ว่า อันนี้เป๋นข้าวไร่ เป๋นข้าวกล้าตี้ก่ำลังงอก ก่ำลังงาม หมู่กวางอย่าได้ทำอันตรายเป๋นอันขาด สัญญาณนี้ก็เหมือนสัญลักษณ์ เหมือนนั้นหุ่นไล่ก๋านั่นเนาะ ก็เลยเป๋นสัญลักษณ์ตั้งแต่นั้นเป๋นต้นมา อันนี้เปิ้นไล่กวางเนาะ บ่ใจ้ไล่ก๋าเนาะ ศรัทธา เอาละ จบลงไปสำหรับชาดกเรื่องนี้ ได้คติสอนใจ๋ว่า สวัสดิภาพตี้แต๊จริงอยู่ตี้ก๋านมีศีลมีสัตย์ สัจจัง หะเว สาธุตรัง รสานัง ความซื่อสัตย์นั่นแลดีกว่ารสทั้งหลาย จบ ท่านผู้ฟังเนาะ จบสำหรับเรื่องราวเหล่านี้ ก็เดี๋ยวเอานี่มาคั่นไว้ก่อน วันพูกวันเสาร์นี่บ่มีนะ วันพูกวันเสาร์นี่บ่มี ปอดีมีรายจื้อนิดหน้อยก็อ่านหื้อเปิ้นหื้อแล้วใจ๋เนาะ แม่สายพิณ คำทิพย์ บ้านโฮ่งละปูน 100 บาท ก้าน้ำก้าไฟ แม่คำปันกาเนาะ ทำบุญวัดสันมณะ 40 บาท แล้วก็แม่คำปันกา ปันกาก็ว่าปันถา ถอถุงก็เหมือนกอไก่ เอ้า มันเป๋นหยัง บ้านห้วยทราย ตานหื้อป้ออิน แม่มอย ปันกา 200 บาท ก้าน้ำก้าไฟได้รับแล้ว ปอดีก็มีซองไว้นิดหน้อย ตั้งแต่ตี้อันไปตานเตียนละอ่านหื้อเปิ้นแล้วใจ๋เนาะ นายประดิษฐ์ นางสังวาลย์ ทันล่า แม่เหรียญทอง อินทนุ 140 บาท บ่ได้บอกอยู่บ้านหยัง ป้อสุริยา แม่นงรัก พิทองจา บ้านเหล่ายาวใต้ 100 บาท แม่นงรัก พิทองจา 100 บาท แม่บุญทวี ตะออด น้ำเพอพระ ร่วมทำบุญมา 100 บาท นายสุวิทย์ นางแก้วพา ยุพา หมื่นใจ เหล่ายาวใต้ 100 บาท แม่ติ๊บ ยะยอง เหล่ายาวใต้ 100 บาท แม่อำพร จอมทัน เหล่ายาวใต้ เต้าใดบ่ได้เขียนเนาะ ป้อจำรัด แม่สมศรี มณีหาร เหล่าบ่อโคง บ้านโฮ่ง เต้าใดก็บ่ได้เขียนเนาะ แม่บุญทวี ตะออด น้ำเพอพระ 100 บาท ป้อศรีมูล แม่ตุมมา บุญยะโภคปรีดา เหล่ายาวใต้ เต้าใดบ่ได้เขียน ป้อพร กิ่งแก้ว ตานไว้ไปหน้า 100 บาท แม่รจนา คำพีระภัย พร้อมลูกหลานตังหลาย ก้าน้ำก้าไฟ 50 บาท แม่ละวัน สิริแก้ว บ้านต้นแหนหลวง 100 บาท ป้อสุทัศน์ แม่แก้วมา ปวงคำ ต้นแหนน้อย ศพวาง 100 บาท นายจรัส นางลำดวน ทานวล บ้านต้นแหนหลวง 100 บาท คำดิบ แม่คำดิบ แก้วพรหมทะ พร้อมลูกหลาน นายอัครเดช แก้วพรหมทะ นายนิวัฒน์ แก้วพรหมทะ บ้านศรีเวียงทอง เวียงป่าเป้า 100 บาท ร่วมทำบุญท่านพระครูวัดไชยมูลแถม 50 บาท คณะศรัทธาโป่งเทวีรวมกั๋นมา เต้าใดบ่ได้เขียน แม่แสงเดือน ตุ้ยล่า สันมณะ แม่เจดีย์ เวียงป่าเป้า 100 บาท ป้อบุญเหลิม แม่บุญรวย แรงจริง บ้านป่าคา ห้องเคาะ วังเหนือ 100 บาท แม่อวน ธรรมใจ หนองอาบจ๊าง 20 บาท แม่สังวาลย์ วงศายะ หนองอาบจ๊าง 100 บาท แม่อุ้ยล่า วงศายะ หนองอาบจ๊าง 40 บาท ป้ออินคำ แม่เรือนมน ชัยน้อย บ้านดอนปีน ทุ่งดวงทอง 100 บาท แม่รัตดา กันทวงศ์ 200 บาท โป่งเทวี แม่ตุ่นแก้ว มีชัย บ้านป่างิ้ว เต้าใดบ่ได้เขียน นางยอด แก้ววรรณะ บ้านโป่งเทวี 100 บาท แม่จันสม สุดาจันทร์ ป่างิ้ว เวียงป่าเป้า 200 บาท แม่ศรีไล ขัตติราช บ้านป่างิ้ว 100 บาท ป้อหมื่น แม่เต๋ม มูลตามา บ้านสันเหมือง 50 บาท นี่ฝากเณรลักษณ์มา นางอำพร นายอาทิตย์ ใจวงศ์ นางสาวพิมพิไล มังยะสุ สันเหมือง 100 บาท นายอินสอน นางติ๋ว ใจเชียง ก็ว่าใจหยังมะนี่ เออ บ้านข่วงเปา 50 บาท จะอ่านเป๋นชอช้าง ก็เหมือนฮอนกฮูก ใจเหียง ใจเชียงกะ ขออภัยถ้าอ่านผิดนะ นางพิชยา ทรเทพ นางน้ำเพชร 100 บาท แม่จันสม ศรีวิชัย หมู่ 6 ข่วงเปา 60 บาท แม่รัตนา สังคำฟั่น อันนี้อยู่บ้านโป่งหนอง ตี้ป้อขยันฝากอันป้อบุญธรรมมาได้ฮับแล้วเน่อ ป้อขยันเน่อ 100 บาทนะ ป้อขยันอยู่เมืองน่าน อันนี้แม่รัตนา 100 บาท แม่เถาวัลย์ ธนูใจ 100 บาท แม่อุ๊ยวรรณา ภิรมย์ 200 บาท ลวดดำหัววะ เอ้ย อุ๊ย แม่อุ๊ยวรรณา สันสลี ก้าน้ำก้าไฟแถม 50 บาท ศรัทธาห้วยน้ำดั้น รวมกั๋นมา เต้าใดบ่ได้เขียน แม่รัตนา แสนศรีสวัสดิ์ บ้านบ่อขุนหวาน สันป่าตองเนาะ ร่วมทำบุญมา อันนี้เป๋นเก้าวัดแล้วนี่ 200 บาท นางสาวสุวิมล เสวตนัย อารามน้ำหก 100 บาท นางสาวสุวิมล เสวตนัย บ่อขุนหวาน 100 บาท ป้อสมบูรณ์ แม่กันตี ตะมา ดงป่าซาง 200 บาท แม่คำมูล จอมตอง 100 บาท แม่ฟองนวล ญาติมาก อันนี้บ้านยังบ่ได้เขียนจักกำเนาะ อ้าว นางจันทา ทรตัน บ้านห้วยทรายตะลี่ 300 บาท นางจันเป็ง ขันแก้ว หมู่ 6 ข่วงเปา 100 บาท นายสวัสดิ์ นางติ๋ว อภิชัย 100 บาท จอมตองนี่นะ คณะศรัทธารถเบอร์ 26 สี่แยกน้อยจอมตอง แม่หลวงเป็ง 1,000 บาท อ้าว แม่ยอด วงศ์โปธา 100 บาท นางสุคำ สุตาคำ 100 บาท แม่ขมูล สุกันธา ป่าจั่น 40 บาท ป้อสนุก แม่บัวรวย ทาคล่อง บ้านตงเพิ่ง 100 บาท ห้องเคาะ แม่ขมูล สุกันธา บ้านป่าจั่น ทำบุญวันเกิด 9 มิถุนา 100 บาท ป้อบุญมาก แม่สมทวิน จักแก้ว บ้านป่าจั่น 100 บาท นางสาวแสงเดือน ชุ่มใจ อ๋อ อันนี้ของนาอักษร แม่บัวผิน สุนทรเวช อันนี้ไปไว้ตางปุ้น แม่นางวังฐาน บ้านป่าจั่น 200 บาท แม่กันธนี สายะ เวียงป่าเป้า แต่เดิมได้เขียน แม่จีรพันธ์ โมโป้ บ้านหนองบัว 100 บาท แม่สำรวย กุณฑวรรณา บ้านใหม่เจริญ 40 บาท อุ๊ยอิน แก้วใจ บ้านดงหันนาค 40 บาท แม่ศรีทร มณีชัยศิลปิน สันขี้เหล็ก ป้อสมเพชร แม่จันมณี จักแก้ว 100 บาท แม่แก้ว สุนทรชื่น บ้านป่าจั่น เวียงป่าเป้า 100 บาท แม่นางดวงสุวรรณ บ้านป่าจั่น 100 บาท แม่จันเป็ง นันทโส หนองอับจ๊าง 20 บาท ป้อหมู แม่คำมูล บุญเทพ นายไพศาล นางสายพิณ บ้านห้างต่ำ ป่างิ้ว 200 บาท อ้าว อนุโมทนา ต่อไป ป้อหนานประเสริฐ ตาโม่ง นาแดง ร่วมทำบุญ 500 บาท ป้อหนานประเสริฐนี่ แม่ทิพย์ แสนตะ บ้านสาเจริญ 100 บาท แม่สม อินตา บ้านเด่นศาลา สันสลี เวียงป่าเป้า 100 บาท แม่ผ่องพันธ์ เหล่านวล หมู่ 3 บ้านสันโป่ง ตำบลบ้านสัน ตำบลบ้านโป่ง 100 บาท แม่คำเอ้ย วันเก๋ 100 บาท ยายก๋องคำ ไหมจันทร์ ป่าสัก ตำบลเชียงของ อำเภอนาน้อย 200 บาท แม่เสา สุดาจันทร์ ป่างิ้ว 100 บาท แม่แดง บุญรัตน์ พรหมมา 500 บาท ยายศรีคำ มินทขัด 32/1 หมู่ 3 ตำบลเชียงของ อำเภอนาน้อย จังหวัดน่าน 100 บาท ครอบครัวป้อบุญเทียบ แม่ฉลุย ธนปัตย์ บ้านไก่เทียน ตำบลบ่อแก้ว อำเภอนาหมื่น จังหวัดน่าน ทำบุญตานหาป้อธรรมา แม่ปุ๋ย ธนปัตย์ 500 บาท ป้อบุญเทียบ ธนปัตย์ ทำบุญตานไว้ไปหน้าตวย อ้าว สาธุ แล้วนี่แหมสามสี่ซองเนาะ ป้ออุ๊ยแก้ว ทายงาม บ้านหัวฝายพัฒนา 100 บาท ป้ออุ๊ยแก้ว ทายงาม ก้าน้ำก้าไฟมาแถม 100 บาท แม่เทียมจันทร์ คนเที่ยง หัวฝายพัฒนา 100 บาท แม่บัวผัน ปาทายะ บ้านสันมะเข็ด 50 บาท เวียงกาหลง อ้าว ต่อไปก็ฮับปอนเลยเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว สาธุ สาธุ อยู่ดีมีสุขเนาะ ได้ฮับปอนไปแล้ว สบายใจ๋ดี กะวันตี้ 12 นี่ ญาติโยมตางเวียงป่าเป้า จะมาแอ่วเจียงใหม่กะ ติดต่อตี้แม่จีรพันธ์ เปิ้นจะเอารถบัสมา มาวัดฝายหิน มาสวนสัตว์ มาไหว้พระเจ้าเก้าตื้อ วัดสวนดอก มาวัดพระสิงห์ แล้วก็มาวัดเจดีย์หลวง เวลามีนักก็ลงถนนคนเดินเลยเนาะ เฮาไปแอ่วไก๋ๆ ไปแอ่วเปิ้นปะโต้พระธาตุพนม ไปแอ่วตี้อื่นตี้ไก๋ สกลนคร มุกดาหาร ไปแถวไหนแถวเบ้า ลาวก็ไป แต่วัดเจียงใหม่นี่บ่ล่ำได้มา วัดสำคัญสำคัญ เป๋นสถานตี้งดงามเหมือนกั๋นนะ อย่างวัดสวนดอกเนี่ย วัดสวนดอกนี่เป๋นวัดตี้ประดิษฐานพระเจ้าเก้าตื้อเนี่ย วัดพระสิงห์ก็พุทธสิหิงค์เนี่ย เจดีย์วัดพระสิงห์เนี่ย เจดีย์ประจ๋ำปี๋เกิดเหมือนกั๋นเนาะ วัดพระสิงห์นี่ ไปสามวัดนี่ก็เหลือเฟือแล้วเนาะ วัดสวนดอก วัดพระสิงห์ วัดเจดีย์หลวงเนี่ย ไปสวนสัตว์แถมเปิ้นเปิดแล้วเนาะ สวนสัตว์เจียงใหม่นี่เปิ้นเปิดหื้อแล้ว เข้าฟรีว่ะ คนเฒ่าเข้าฟรี คนหนุ่มก็ฟรีแล้วเดี๋ยวนี้ เปิ้นหื้อเข้าละ ก็บริหารเวลากั๋นดีๆ ออกบ้านมาก็ยิงตรงมาตี้ฝายหินนี่ก่อน กิ๋นข้าวตอนแล้วก็ไปแอ่วเนาะ สบายมากนะ วันตี้ 12 เป๋นวันอาทิตย์พอดี เอา ต่อไป ใผจะอู้จะจ๋า อาตมามีเวลาแถมน้อยก็เดี๋ยว 6 โมงก็ฟังตุ๊ลุงบนดอย 6 โมงฟังตุ๊ลุงบนดอย วัดม่อนจอมพอ 6 โมงเถิง 7 โมงเนาะ ใผมีหยังจะอู้จะจ๋าจะสนทนา ก็ขอเจริญปอนเข้ามา โทรเข้ามาตี้เบอร์ 0998366322 เอา 0998366322 จะอู้จะจ๋าจะสนทนาก็เจริญปอน ฮับสายแรกเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้านะพระครู อ้าว จากตังใด จากแม่มาว แม่มาว แม่ปานี เจ้า แม่มาว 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 แม่มาวขี้เหล็กเจ้า อันขออนุโมทนาสาธุเด้อเน่อ ไปเถิงสองงานนี่นะ เออ งาน ตี้นึ่งเมืองน่าน งานตี้สองไปตี้วัดอะหยังก่อ วัดฝายหิน เออ วัดฝายหิน ขออนุโมทนาสาธุเด้อนะเจ้า อ้าว อยู่ดีมีสุข เจ้า ขอไปดีมาดีนะเจ้า อ้าว สายต่อไป 0998366322 อ้าว มีเข้ามา จะอู้จะจ๋าก็ขอเจริญปอน เจิญเข้ามาอู้จ๋ากั๋นเนาะ ใผมีหยังจะอู้จะจ๋า แจ้งผลก๋านฮับฟังก็ได้ ฮับสายก่อน เจริญปอน สวัสดีค่ะ อ้าว สวัสดี หยุด โทรมานี่เป๋นหยังอ่ะ อยู่ตี้ไหน 3 โมงอ่ะ แม่ฟัง อยู่ตี้ไหน อยู่ตี้ไหน อยู่สันป่อต้นมือเจ้า บ้านป้อหลวงสีมา ก็นี่มาปีสีมาเจ้า เออ ไหว้สาเจ้าอีกอะ จะไปสวัสดีค่ะเนี่ยหือ เออกะ อ๋อ ไหว้สาเจ้า เอาคนเฒ่ามาสวัสดีค่ะ ไปเปิงจะใด เฮียนละอ่อนเขาเนี่ย ไหว้สาเจ้าอีกอะ คนเมืองเฮาอะ ฟังชัดดีเนาะ เจ้า เมืองฝาง อันนี้ต้นมือกะ เจ้า อ๋อ บ้านจันทร์ขวาว ตำบลต้นมือ ตำบลต้นมือ เจ้า ชัดเจนดี ฟังทุกวันเนาะ ตึงวันน่ะ 3 โมง โมทนา เจ้า สาธุ สาธุ สายต่อไป ต้องไหว้สาอีกอะ อย่าไปมาค่ะมาขานะ เออ คนเมืองเฮาน่ะ ฉันเป๋นคนเฒ่า เห็นไหม สวัสดีค่ะ เออ มันก็บ่ไปเหมาะจะใด มันบ่เปิง อ่อนก็ได้อะ อ่อนก็ได้อะ เฮาก็สอนเขาก็ไปฮักษากำเมืองก่ะ ไปอู้อย่างเฮาคนเมืองหรอเนาะ 0998366322 เจริญปอน กราบนมัสการเจ้า จากตังใด จากเมืองฝาง บ้านแม่สูนน้อยเจ้า แม่คำแดงภูมิเจ้า แม่สูนน้อย เจ้า แต่ว่าวันซืนนี่ก็หมู่ตังเมืองฝางมาจัดหลาย วันตี้ 29 นี่ก็จะไปแหมหมู่ มาแหมหมู่นึ่ง อู้ หมู่หนองยาว หมู่แม่สูน วันก่อนก็ป้อหลวงสีมาเขานี่ ตะวาก็มาบ้านหนองยาว ตะวาวันซืนนี่นะ มาตานเตียนวะ วันตี้ 29 นี่ก็จะไปแหมหมู่ ไปแหมคณะเลย 29 นี่มาแหมสุด เจ้า 29 นี่มาแหมสุดเนาะ เจ้า ไปแหมสุดเจ้า แม่คำแดงก็จะไปเจ้า นึ่งรถตู้เนาะ จะไปกราบนมัสก๋านต้านพระครูเจ้า ยินดี ทุกองค์ ยินดีต้อนรับ ฟังอยู่นะเจ้า ฟังตั้งแต่ตี 3 มาเถิงเจ้าว่า ดีแล้ว อนุโมทนา มาตลอดนะเจ้า ดีแล้ว ดีแล้ว สาธุ สาธุ เจ้า กราบนมัสก๋าน สายต่อไป 0998366322 0998366322 เจริญปอน เจริญปอน ติดแล้ว ติดแล้ว เคารพ เคารพ คกคัก เคารพ คกคัก จากตี้ไหน จากแม่งอนขี้เหล็กเจ้า ฝางนะ อ๋อ เมืองฝางนี่เหนียวแน่นลูกเด้ เจ้า ฟังตึงวันเจ้า กู้ค่ำกู้เจ๊าเนาะ เจ้า ดีแล้ว ดีแล้ว ฟังไปตั้งเมื่อตี 3 มาแล้วก่ะ เจ้า โปดโถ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  บึดก็บ่าย 3 แหมกำ เจ้า โมทนาเน่อ เมืองฝาง แม่บ้านหยังก่ะ บ้านแม่ แม่หยังก่ะ บ้านแม่งอน บ้านแม่งอน แม่งอนขี้เหล็กอีกอะ เข้าปากตางแม่ข่าเจ้า แม่งอน ยังบ่ถึง ได้ยินทีก่อนี่ เจ้า เจ้า ป้อยดีก่อ ป้อยดีก่อ เจ้า เจ้า เป่งป้อยดี อนุโมทนา สาธุ สาธุ เจริญปอน ติดแล้ว ไหว้สาเจ้า อี้ก่า อยู่ตัง ฮะ อ๋อ แม่บุญปันนี่เสียงเบาไปนะ แม่บุญปัน เจ้า เสียงแม่บุญปันเบาไปหน้อยเนาะ เจ้า โอ้ แม่บุญปันได้ยินชัดดีเนาะ เจ้า ชัดดีเจ้า ตื่นตั้งเจ๊าแล้วก่า เจ้า เมื่อเจ๊าแล้ว โด มาติดเจ้า ฟังต่อเนื่องเลย เจ้า ต่อเนื่อง เสียงตอบฮับดีก่อ ลูกเมืองน่านมาเป๋นใดพ่อง เป๋นหยังเจ้า ลูกน้องนะ เจ้า ประทับใจ๋อยู่เนาะ เจ้า ได้ไปกิ๋นไปตาน วันตี้ 12 ก็ว่าจะไป ไปเอี่ยว เฮาก็ลวดไปวัดพระสิงห์ ลวดไปวัดสันดองใก้กั๋นหั้นลอ เจ้า นี่แม่เกยไปเมินละ พระเจ้าเก้าตื้อนี่ บ่ได้ไปเจ้า โด โอ้ เมาไปแอ่วไก๋ เมาไปแอ่วไก๋ เมาไปแอ่วไก๋อะ บ่หันพระเจ้าเก้าตื้อกำเตื้อวะ โอ้โถ โถ โถ แล้วก็อันพระสิงห์เจียงใหม่ลอ ไปก่ะ ไปเหมือนกั๋น เจดีย์หลวงเนาะ ไปก่ะ แต่พระเจ้าเก้าตื้อนี่บ่หันเตื้อ เจ้า บ่หันเตื้อ ไปเหียกำก่ะ เจ้า ใก้กั๋นหั้นลอ ลงกาดต้นพะยอมมาก็แม่นนะก่ะ เจ้า โมทนา เจ้า เนี่ย เจ้า ปูบางทีแต๊เน่อโยมเน่อ เมาไปแอ่วไก๋อะ พระเจ้าเก้าตื้อ พระเสตังคมณี พระเจียงมั่นเจียงยืนเนี่ย อ้อมล่ำได้ไปลอ เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู จากตางใด ลี้เจ้า แม่บัวเขียว อ๋อ แม่บัวเขียว ตะกี้บุญปั๋น บ่าเดี่ยวบัวเขียวเนาะ เจ้า จากจอมตองก็ไปแอ่วเมืองลี้ เจ้า ฟังดู ชัดเจนดี เมืองลี้เจ้าวะ เจ้า กราบไหว้สาเจ้า โมทนา เจริญปอน เจริญปอน ติดแล้วเด้อ ไหว้สาเจ้า โทรจากตี้ไหนตางใด ลี้เจ้า ลี้ ผาลาด ผาลาดเจ้า อ๋อ ลี้ผาลาด แม่แดงอะ แม่แดงอะ เออ บ่ล่ำ จ๋ำได้อยู่ เจ้า ล่ำได้โทรมาลอ เจ้า ก๋ำลังใจ๋เน่อ ฟังชัดเจนดีกา เจ้า ชัดเจนดี อนุโมทนาสาธุโตย เจ้า ไหว้สาเจ้า สาธุ สาธุ อ้าว อันนี้อยู่ตางเมืองลี้จะวะเหมือนกั๋น เอามาลุงทอน ลุงทอน ลุงทอน ครับ อ้าว โอ้ พระโพธิสัตว์นี่ก็ถ้าบ่มี ถ้าบ่มีกวางตั๋ว กวางแม่มารนี่ โอ้ สัตว์มันต๋ายหมดเนาะ เสียสละ โอ้ กวางตั๋วนั้นนี่ไปโผดจีวิตสัตว์หมดเลย โธ่ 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 ดีใจ๋เอ้ย กวางโพธิสัตว์ ฟังอยู่เนี่ยเน่อ ตึงวัน ดีแล้ว ดีแล้ว โอ้ โธ่ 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 กวางตั๋วนั้นนี่ กวางแม่มารนี่โผดจีวิตสัตว์ไป เอ้า ยินดีเน่อลุงทอน ครับ สาธุ ลุงทอนต้องปิดวิทยุเสียก่อน เวลาโทรมาลุงทอนต้องผ่อนวิทยุ เสียงมันสูนกั๋น บ่สูนน้อยนะ สูนนักกำแล้วนะ บ่ใจ้แม่สูนน้อยนะ สูนนักกำแล้วเนี่ย 0998366322 รับสาย เจริญปอน ไหว้สาพระคุณเจ้า อ้าว ฟังอยู่เน่อ อันนี้แม่เรือนกา เจ้า แม่ แม่เรือนแสนตอนะ เจ้า แสนตอฟัง ชัดเจนดีเน่อ 90.0 เนาะ เจ้า ดีแล้วกา ก็เดี๋ยวฟังตุ๊ลุงดอยต่อไปแถม เจ้า เออ เจ้า ฟังตุ๊ลุงดอยต่อไปแถม ให้ก๋ำลังใจ๋นะเจ้า โมทนา สาธุเจ้า สาธุ กราบไหว้สาเจ้า สาธุ อันนี้ วันนี้วันศุกร์ก็จะเป๋นหลวงป้อพระครูปฏิภาณธรรมทิน เวลา 6 โมงเถิง 7 โมง ก็เดี๋ยวจะได้ฟังกั๋นต่อเนื่องไปนี้ 0998366322 เอ้า ใผจะอู้จะจ๋าก็โทรเข้ามา เวลาปะเลอะ เออ เมืองน่านเปิ้นมีก็เตื้อว่าโทรบ่ตัน ก็ว่าบ่ลุกเตื้อ ใผบ่ลุกเตื้อก็เกียมตั๋วลุกมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย อ้าว หลับก่อน เจริญปอน หลับแล้ว สาธุเจ้า อ้าว อันนี้ได้ยินแล้วบ่ ได้ยินแล้วเจ้า บวกก่อห้านะ บ้านจอยเจริญเจ้า เออ นึกว่าเสียงเหมือนบวกก่อห้า เออ เสียงเหมือนกั๋นกะเจ้า เออ นึกว่าบวกก่อห้า บ่ได้โทรมาเมินละ โทรบ่ได้ก็บ่ตันเปิ้นเจ้า บวกก่อห้านครเจดีย์ แปลว่าจอเจริญฝางไปเหรอ เจ้า ได้ยินชัดแจ๋วดีเนาะ เจ้า แม่อาย แม่อาย เออ ฟังกั๋นตลอด บึดมาแลงปะกั๋นแถม บ่ฮู้ว่าจะไปอันเก็บส้มมาจะตันก่อเจ้า อ๋อ ก็ติ้วไปเต๊อะก่ะ มีแม่แล้วก็ได้ไปฮับจ้างเก็บส้ม อ๋อ พ่อง ไปเซาะเห็ดถอบพ่องเจ้า เห็ดถอบ เห็ดถอบนี่อันถูกแล้วก่ะ แปงอยู่ก่ะ เดี๋ยวนี้ 120 เจ้า 120 แล้วเหรอ อ๋อ เจ้า ได้อยู่เนาะ เจ้า โมทนาเน่อ เจ้า สาธุเจ้า จอเจริญแม่อาย เจริญปอน เจริญปอน ติดแล้ว ปิดวิทยุเสียก่อน ปิดวิทยุก่อน เออ บ่อู้ก็กดวางไปเลย โยม เวลาโทรมาเนี่ยจะต้องปิดวิทยุ ถ้าบ่ปิดวิทยุนี่เฮาบ่ได้ยินกั๋นเนาะ